এ কিতা, সিঙ্গারাই না হিঙ্গারাই? হিঙ্গাওয়াই হোটেল বিরতিতে আছি আমরা। অবশ্যই আপনারা দেখছেন যে চট্টগ্রাম টু কক্সবাজার, কক্সবাজার যাওয়ার পথে আমরা কিন্তু এখানে বিরতি নিচ্ছি। আপনারা দেখছেন আমাদের আজকের এই বর্তমান অবস্থা, হোটেল বিরতি। আরও এখান থেকে আরও প্রায় 1.5 ঘন্টা লাগবে আমরা কক্সবাজার যেতে। আমরা সকাল প্রায় 7:30টার বাসে উঠেছিলাম, তো উঠে এখন পর্যন্ত বাসে আছি আমরা। আরও লাগবে বেশ কিছু সময়। আপনারা দেখেন, এখানের নাম হচ্ছে হিঙ্গাওয়াই, হিঙ্গাওয়াই জায়গার নাম। পুরোপুরি জায়গাটা তো আমরা চিনতেছি না। আমরা বাসে হোটেল বিরতিতে আছি। বাবা, এই জায়গার নাম কিতা রে বা? কইতা পারতা না নি? হিঙ্গাওয়াই, হিঙ্গাওয়াই, হিঙ্গাওয়াই। ও, চিপা চাপা বায় বিরতি চলতেছে নাকি? চিপা চাপা বায়? ভালা আছইন তো? আছো? ও, চলের? আচ্ছা, আচ্ছা, চলের? হয়, চলতেছে না? মামা খাটি মারা গেছইন, নয়া মামা। খাটি মারা গেছইন? খাটি মারা গেছইন মামা। ও, বুঝছি। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিঙ্গাওয়াই। কি সুন্দর হইছে, সুন্দর হইছে, সুন্দর হইছে। খাইছো নি? খাইছো কোনটা? আচ্ছা, আর অবশ্য না, খরচ। ও তো মোটা মোটা চিপস লইছো কিতা? হয়। খাইছো নি? খাইছো? আচ্ছা, আচ্ছা। চা অইলে 50 টাকা ভাই। চার কাপ নি? হয়। চা 50 টাকা? চা 50 টাকা। আর? আর এদিকে তো এটা তো এখন জিনিসর দাম 50 টাকা ধরে। মানে দুমা এখন দোকান? দুমা এখন দোকান ভাই। চা 50 টাকা। ও জায়গা খাইতে দিলে ভাই। ওলা অবস্থা নি বা? তা টেকা না পাউন্ডে? না, পাউন্ড, পাউন্ড। পাউন্ডে। যাই হোক, আমরা হানিফ গাড়িতে আছি। হানিফ গাড়িতে আছি আমরা, আমরা ছবি নিব এখানে। না। ইয়া, আর কিলা লইতা? লইলা বেটা, চকুত ধরে। এ, চা বেটা, এমদাদ। ইয়ে, ইয়ে। চাওয়া যান না রে পুত্রে। ওই যে। যাই হোক, তো প্রিয় দর্শক, আপনারা দেখছেন আমরা ছোট্ট একটি ভিডিও দিচ্ছি আমরা, আর চট্টগ্রাম টু কক্সবাজার যাওয়ার পথে এই ভিডিওটি আমরা উপস্থাপন করছি। এখানে হোটেল যাত্রা বিরতি। আমরা হানিফে যাচ্ছি চট্টগ্রাম থেকে। প্রচুর বড় রেস্টুরেন্ট রয়েছে এখানে। মামা, কিতা খাইরে বা? তুমি চিন্তা নাই, ইতা তুমি বেবুতা নি? না বা, আমি বেবুতা অইমু কিলা রে বা, ইতা ফুরতাইন্তর খানি খাইরা, ওটা আলু, আলু chips, potato chips. আইজা রে বলো না, খাও। আসো। চিপস খাও, ধরো। আপনারা এখানে কোন জায়গাত আইছইন ভাই? আমরা আইছি চট্টগ্রাম টু কক্সবাজার যাইতাম। যাইতাম। তো বুঝছইন নি আপনার? তো আমরা এখন ওই যে হোটেল যাত্রা বিরতি কয়, বুঝছইন নি আপনার? জি। তো কিছু কিছু সময় আমরা ও থাকি আটা উটা করিয়া হাত মুখ ধুইছি, পেশাব পায়খানা করছি। জি। বুঝছইন নি আপনার? জি, জি। তো অখন আপনার আমরা একটু সময় পরে আমরা ড্রাইভার সাব বাসো, হানিফ বাসো উঠলে, জি। আমরা, আপনারা বুঝছইন তো? জি। আমরা ওখানে উঠি যাই। আচ্ছা। বুঝছইন নি আপনার? জি। ওখানে উঠিয়া পরে আমরা কক্সবাজার যাইমু, বুঝছইন নি আপনার? কক্সবাজার। আচ্ছা, ঠিক আছে, আল্লাহ আপনারা কক্সবাজার। তো ওখানে যাইমু, ওখানে গিয়া না নি আপনার কিছু ছবি টবি, ফ্যাশন ফুশন তুলিয়া পরে আমরা আরো কোনো জায়গায় যাইমু নে। জি, আচ্ছা। তো এর লাগি আমরা এখন চিপস খাইরাম, যে দাম গো ভাই ইনো। আল্লাহ আপনারার আশা পুরা করুক। এক কাপ চার দাম অইলো গি 50 টাকা, বুঝছইন নি আপনার? জি, জি, 50 টাকা। অত দাম দিয়া খাইলে তো বড় সমস্যা, পকেট ক্ষুধা অই যাবে। বাজার যাই খাইতে। ও বাসে ডাক মারিচ্ছে, বাসে ডাক মারিচ্ছে। পালাই যাইবো গে, আইও। এই ফুরুতেন আইও, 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 পালাই যাইবো গে গাড়ি, আইও। জলদি আও, পালাই যাইবো গে, জলদি আও। আমরা, ও ড্রাইভার সাব, অত সকাল শেষ অই গেল নি? কত সময় লাগবো আর? আরো 2 ঘন্টা নি? ভাই রে ভাই, মারিলাইছো। কত সময় লাগলো আমাদের চট্টগ্রাম থেকে? চট্টগ্রাম থেকে সকালবেলা হলে 3 ঘন্টা, আর যদি 7টার পর হয় 4 ঘন্টা। যানজট বাজলে তো আরো বেশি, আর নইলে আরো চাইলে 3.5 ঘন্টাও চলে যেতে পারে। যানজট না বাজলে মোটামুটি কয়টার দিকে গিয়ে পৌঁছতে পারবো? এখন কয়টা বাজে? কয়টা বাজে এখন? এখন হইলে গিয়ে 10টা বাজে। 10টা, 10:30। 2 ঘন্টা হিসাব করেন। 2 ঘন্টা হিসাব করে। এই জায়গার নাম কি? মিটুয়া, মিটুয়া। লোহাকাটা। কুয়াকাটা, কুয়াকাটা। কুয়াকাটা, কুয়াকাটা, লোহাকাটা। লোহাকাটা। ও, মিটুয়া। মিটুয়া। তো যাই হোক, আমরা আছি কুয়াকাটা, মিউবাগ, হিঙ্গারাবাদ। আমিরাবাদ। আমিরাবাদ। তো চট্টগ্রাম থেকে প্রায় 1.5 ঘন্টায় আমরা এখানে আসছি, না 2 ঘন্টা? 1.5 ঘন্টা। 1.5 ঘন্টা আসছি, আবার এখান থেকে আমাদের আরও 2 ঘন্টা লাগবে কক্সবাজার যেতে। তো আশা করছি আপনারা সাথে থাকবেন আর উপভোগ করবেন আমাদের আজকের ভিডিওগুলো। তো প্রিয় দর্শক, আমরা সবসময়, এই গাড়ি ছাড়ি দিছে তো, উঠো, যাইতাম কি ওটা, ইয়ো। তা আসলে আমরা আপনাদেরকে দেখানোর চেষ্টা করব সব সময় যে আসলে আমরা কোথায় আছি, কেমন আছি, কি করছি। হ্যাঁ। পিছনে যান, পিছনে। যার যার আসনে বসে পড়ুন। কি ভাই, আপনার আসন কি এটা? আপনারে আগে দেখলাম না? এখানে আছেন? দেখি মুখটা খুলেন তো। ও, ঠিক আছে, ঠিক আছে। কি আপনার আসন এটা? আপনারে আগে দেখলাম না, কই থেকে আসছেন আপনি? কই থেকে আসছেন? ও, ঠিক আছে, ঠিক, মনে পড়ছে, মনে পড়ছে। তো যাই হোক, আমরা সবাই এনজয় করব। যদিও কিছু সময় আমরা ঘুমিয়েছিলাম, এখন শরীরটা হালকা হইছে কিছু পয় পরিষ্কার করার পরে। ঠিক আছে, ঠিক আছে ভাই, খুব টায়ার্ড লাগে, টায়ার্ড লাগে আপনাকে। কি রে ভাই, এত দূরে না কেন নিয়ে আইছো তোরা, হ্যাঁ? এটা কি বইলা নিয়ে আইছো রে ভাই? হ্যাঁ। তা আবার কি ওই জায়গা থেকে আবার বিকেলে ঘুরবো নাকি এদিকে? থাকবো কোন জায়গায়? এখানে বাসা আছে। বাসা আছে, এই মানি ব্যাগ ঠিক আছে না আমার? ঠিক আছে। আর শুনেন, আপনাদের উদ্দেশ্যে বলছি ভাই বা ভাইরা, শুনেন, শুনেন, আমি বলি, আপনারা অপরিচিত কারো কিছু খাবেন না, ঠিক আছে? আর নিজের মাল সামানা নিজে নিজে খেয়াল রাখবেন, নিজের দায়িত্বে রাখবেন, ঠিক আছে? হ্যাঁ, পান, পান, পান তো সিলেট্টা মানষে খায় ভাই, আমি তো সিলেট্টা না। হ্যাঁ, আমি উন্দাকাইল্লা থেকে, উন্দাকাইল্লা থেকে। আর শুনেন, শুনেন, আমার কাছে এইমাত্র সংবাদ আসছে, রেড সিগন্যাল পড়েছে। তো নিজেকে নিজে, নিজেকে নিজে দায়িত্বে রাখবেন, ঠিক আছে? নিজেকে নিজ দায়িত্বে রাখবেন, ঠিক আছে? এই, কি কয়, কি কয়? জয় বাংলা। জয় বাংলা, জিয়ার সৈনিক সবই আছেন এখানে, ঠিক আছে? ঠিক আছে। জয় বাংলা। এই আমরা দুইজন। যাই হোক, আপনারা দেখছেন যে আমরা কক্সবাজার যাচ্ছি। Hello, hi, bye bye. হ্যাঁ। কিরে ভাই, এ বাবা ঢাইলা দেখে। আরে ঢেলে দাও, ঢেলে দাও, হ্যাঁ। ঢেলে দাও সবাই, হ্যাঁ। সবাই কক্সবাজার নি? ঠিক আছে, ঠিক আছে। সবাই সিলেটি নি? হ্যাঁ? আপনারা সিলেটি নি? হ্যাঁ? আপনারা ইন্ডিয়ান? কি? আমাদের ওনার থাই আসছিল, গাড়িতে আসতেছে, থাই আসতেছে। থাই আসতেছে? থাই এখন গাড়িতে নিতে পারবো আমরা? থাই কি ভাই? থাই ইতে ভাবি ভাই। কি? ভাবি, ভাবি। ভাবি, ও তো থাই। ও, থাই। ওরে বাবা রে বাবা, এরকম কথা তো আগে শুনি নাই। আমরা ভাই সিলট থাকি আইছি। ওই, ওই। আমরা সিলটি ভাই। সিলটি, ও ভাই। সিলট, সিলট আগালি এলাকা। যাই হোক, যে মোটা গাড়ি জাখরাই জাখরাই যার লইয়া। ইয়া মালিক। দামান, দামান। ইনশাআল্লাহ, ইনশাআল্লাহ কক্সবাজার অই যিবো। ও সোনার মাই গো। এ, কিরে ভাই, গান টান গাও। এ, না, আমি আর পারবো না, আমি আর পারবো না রে ভাই রে। যেটা কান দিতেছে। ওরে বাবা রে বাবা, উপরে দাঁড়ানো। ওই হবে না, হবে না, আমি আর দাঁড়াতে পারতেছি না ভাই। সিলটি ও ভাই মনটা রঙিলা, এ পরি গলায় জালালি মালা, গলায় জালালি মালা। সিলটি ও ভাই, আমরা সিলটি ও ভাই মনটা রঙ্গিলা, সুখে দুঃখে পরি গলায় জালালি মালা, আমরা সুখে দুঃখে পরি গলায় জালালি মালা। পিরাউলিয়ার সিলেট জেলায় আধ্যাত্মিক নগরী। ও ভাই, সিলেটি ভাই, ধন্য জীবন গর্ব মোদের সিলেট জেলায় বাড়ি। আমরা শাহজালালের উত্তরসূরি, আমরা শাহজালালের উত্তরসূরি। করি প্রেম খেলা, ভাই সাহেব, করি প্রেম খেলা। সুখে দুঃখে পরি গলায় জালালি মালা, আমরা সুখে দুঃখে পরি গলায় জালালি মালা। হাতকরাই আর কমলা লেবু চায়ের বাগান, সিলেট নিয়া আছে কত মন মাতানু গান। হাতকরাই আর কমলা লেবু চায়ের বাগান, সিলেট নিয়া আছে কত মন মাতানু গান। হাসন আর কুমড়া দারোমন, হাসন আর কুমড়া দারোমন, তারা তো গাইলা, তারা তো গাইলা। সুখে দুঃখে পরি গলায় জালালি মালা, আমরা সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সিলটি ও ভাই, আমরা সিলটি ও ভাই, মনটা রঙ্গিলা। সুখে দুঃখে পরি গলায় জালালি মালা, আমরা সুখে দুঃখে পরি গলায় জালালি মালা। আমির হোসেন সাগর বলে, প্রতি শুক্রবারে নামাজ পড়তে যাই জামাতে শাহজালাল মাজারে। দুই হাত উঠাইয়া কান্দি, দুই হাত উঠাইয়া কান্দি, দূরে যায় জ্বালা, দূরে যায় জ্বালা। সুখে দুঃখে পরি গলায় জালালি মালা, আমরা সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সিলটি ও ভাই, আমরা সিলটি ও ভাই, মনটা রঙ্গিলা। সুখে দুঃখে পরি গলায় জালালি মালা, আমরা সুখে দুঃখে পরি গলায় জালালি মালা। যাই হোক, আমরা কক্সবাজারের উদ্দেশ্যে যাচ্ছি। আপনারা অবশ্যই আমাদের সাথে থাকবেন, আমাদের জন্য দোয়া করবেন, আমাদের যাত্রা যেন শুভ হয়। আমরা চেষ্টা করব ছোটোখাটো করে হলেও আপনাদের সাথে আমাদের এই ভ্রমণটা শেয়ার করার জন্য। ভালো থাকবেন, নিরাপদে থাকবেন। আমি অনেক রিস্কে আছি, গাড়িটা অনেক স্পিডে যাচ্ছে, দাঁড়ানো যাচ্ছে না গাড়ির ভিতরে। আপনারা ক্যামেরা দেখেই বুঝতে পারছেন। ধন্যবাদ সবাইকে। আর ওরা খাইবার কাম না, ওরা হেরান করে লিজো। না বা, কক্সবাজার গিয়া বাদে গাওয়া যাইতো নায়।